အားလုံးပဲမင်္ဂလာပါရှင်။ Midnight Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆိုင်းဆရာမောင်ညိုမိုင်းတန်လင်းရဲ့နှစ်ဘဝဆန်ဥယျာကျော်နဲ့တောကြီးမွေဟောင်းဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အခန်းဆက်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။မြူစားလေးဘာဖုံးတို့အကြောင်းရေဆက်ဆုံကြလို့မြူစားလေးရဲ့ဝိညာဉ်ရှိရာမြေအောက်ကုသင်းကြီးမှာရောက်နေကြပါပဲ။ဒီနေ့ဒီချိန်ကစလို့ဘာဖုံးရောဥယျာကျော်တို့ဆရာသဘွက်ရောမေတ္တာစေတနာရှေ့ထားပြီးမြူစားလေးရဲ့ဘဝလွတ်မြောက်ဖို့ကိုစီကိုငါကူညီကြပါမယ်။မြူစားလေးတို့လည်းဘာဖုံးတို့ကူညီဆောက်ရှောက်ပေးကြပါလို့ပြောပြီးတော့ကျွန်တော်တို့ကူထဲကနေထွက်ရန်ပြင်လိုက်တယ်။ဒီမှာဘားတိုက်ပုံကပစ္စည်းတစ်ခုကောက်ကြည့်ပဲ။ကျွန်တော်လည်းလှမ်းကြည့်ပြီးတော့ဆက်ဆွလိုက်တယ်။အဖဘားတွေ့တော့စေးပြက်လိုက်တူกว่าဟုတ်လားပြဆမ်းမအောင်။ဟောဒီမှာအဖရင်ပြဆမ်းဟင်ဒါ၆လုံးပြိုးတနက်ကြီးစံအခွန်မလား။ဘာဖုံးခဏလေးဖေဟာမောင်မိုင်းလိုက်ရှောင်ဟဲ့ကျွန်တော်တို့ဆရာသဘက်မီးတုံမီးအောင်နဲ့လိုက်ရှာတော့ကြည်စံအခွန်၅ခုနဲ့အရိုးတွေကြာကဖောင်တိန်တစ်ချောင်းတွေ့ရပါရောဗျာဖောင်တိန်ကပက်ကားဖောင်တဲ့အကောင်းစားဗျာအဖအေးဒီကူတညိုင်းနဲ့ကိုလူတချို့လာသွားတယ်သူတို့မှတနက်ပါဟုတ်တယ်မဟုတ်လားဟုတ်တယ်ကြည်စံခွန်၅ခုက၅ချက်ပြစ်ထားတာကွာနေုံနေရနူလိုက်ကြည်စံဟဲ့ဟုတ်တယ်ဗျာခေါင်းတလနောက်ကမြေသားနေရမှာကြည်ပေါက်ရာ၃ချက်ခြေရင်းကနေရမှာ၂ချက်ဒီထဲမှာပြလားခလာလုတ်ခဲ့ကြတယ်ကွာဖောင်တိန်ကိုကြည့်ဦးဟာအယိုးစုပုံထဲမှာကျနေတာပကားဖောင်တိန်ကွာဒီကောင်းရဲ့နှစ်ကပလက်တီနံရွှေဖြူနဲ့လုတ်တာမို့ဈေးကြည့်တယ်ဟဲ့တကကြီးဘလို့သဘောရတော့အရှင်ဖုရားတဦးတည်းလာပြီးနောက်ပိုင်းမှာသူတို့လာသွားပုံမယ်ဖုရားအထဲမှာပြစ်ခတ်သွားတာတွေ့ရတယ်ဒီမှာ၆လုံးပြူကြီးစံခွန်၅ခုအလိုလေးလေကြောက်เสียပါလားသူတို့ဘာလို့တွေ့လို့ကြစ်ကြပါလေကွယ်အချင်းချင်းပြစ်ပုံမရအောင်ဖေ။မြေအောက်နေရာမှာတော့ကြည်ဝင်ပေါက်တွေတွေ့တယ်။တပည့်တော်တို့မနေ့ညတော့ကတိတိကျကျမစစ်စေးပဲကတုတ်ကရဲ့ပြန်သွားလို့မတွေ့ကြတာဖေ။အခုမှရှာကြည့်လို့တွေ့တာပါဖေ။ဒီတိုင်းဆိုရင်အန်ဒီရဲတော့များပုံပဲတကားချင်း။ဟုတ်တာပေါ့ဖေ။လောဘသားတွေကဒီနေရာရောက်ခဲ့တာသိကြတာပေါ့ဖေ။အရှင်ဖေလည်းတတိဝရိယာလေးနဲ့နေပါဖေ။အေးအေးစိတ်ချပါတကားချင်း။ gain ပြန်ကြဆုဖေ။ကျွန်ုပ်တို့ပြန်ထွက်လာတော့ဥမေခွေးအောက်ချိန်မှာကျေးဝါမိချစ်ဟောင်းတစ်လုံးလဲတွေ့ရတယ်။မဟုတ်မှလွရောမောက်ဆူဦးတိုင်းကျော်ကြံ့ရင်ခဲ့တဲ့မိချစ်လို့ထင်တာပဲ။အဘကကြည်စံခွန်၅တောက်ကိုကြောက်ဦးတွေအောက်ချိန်မှာထားခဲ့လိုက်ပဲ။ပကားဖောင်တိန်ကိုတော့မျိုးစားရဲ့ဝိညာဉ်နဲ့မမြင်ရတဲ့ပုံကူများထံမေတ္တာရက်ခံပြောဆိုပြီးယူလာခဲ့တယ်။ဘာလို့ဖို့လဲစာရေးဖို့လားအဘ။ဒီမှာကြည်စံပကားဖောင်တိန်မှာအင်္ဂလိပ်လိုစုပ်ထိုးတာတွေ့လား။ဟုတ်တယ်ဗျာဗါရယ်။မင်းနားလေထားဖို့ကဒီကူတင်းညိုင်းနဲ့ကိုဝင်နိုင်တဲ့သူကအဆင့်ရှိရလို့ကပြီးသူကအသက်ရွယ်ရှိတယ်အသက်၄၅၀ပေါ့ပြီးတော့ဒီလူကစကားပြောရင်ဆက်လက်ခဲတဲ့တမကူတန်လိုအရာမျိုးကိုသွားနဲ့ကြိုက်ပြီးမှစကားပြောတဲ့လူပညာတတ်ကွာအဖကအကြမ်းမြင်ရှာနေလို့လားဗျာဟင်တကာဖိုးရကျော်ဘလို့လို့သိရတော့စဉ်းစားစဉ်းကျင်တဲ့အတွေးပေါ့ဖေဟာဟောဒီကြေးမိချစ်ဟောင်းလေးကမောက်ဆိုးပေါက်စာတိုင်းကြော်ရင်မိချက်ဖြစ်နိုင်တယ်။သူ့မိချက်ပြင်းလွှိုင်းကြားခဲ့တယ်လို့ပြောတဲ့တကားချင်းဒါပက်ကားအကောင်းစားဖောင်တိန်ပါဗျာ။ဒီလိုတန်မိုးကြီးရွှေဖြူနဲ့ပါတဲ့ဖောင်တိန်မျိုးကိုကင်နိုင်တဲ့သူဟာတစ်ချက်ငွေသုံးနိုင်တယ်။နှစ်ချက်ပညာတတ်တယ်။ဟောဒီဆေးပြက်လိုက်ဆေးပြက်လိုက်ကရွှေပစုံနဲ့ဆေးပြက်လိုက်တောက်တဲ့သူဟာလူငယ်မဟုတ်ဘူး။လူကြီးလူရွယ်ဆေးပြက်လိုက်ကိုတောသားကြီးတွေတောက်ချင်တောင်းဒါမှမဟုတ်ရင်မျိုးကြီးသားစိန်နဲ့မင်းတောက်တဲ့လူမှာတောက်တာကြိုက်တာဒီပက်ကားဖောင်တိန်နဲ့တွဲပြီးဆက်ဆက်ကြည့်ရင်တောတာမဟုတ်နိုင်အောင်မြို့တာပြီးတော့ဆေးပြင်းလေးကိုသွားနဲ့ကြိုက်ပြီးတော့ခဲတောက်တာအမှန်ကဆေးပြင်းလေးဆိုတာဆေးပေါ်လေးတို့ secret တို့လိုအလုံးမသိဘူးအလုံးကြီးတယ်အများအပြားနှစ်ခန်းနှစ်ခုနဲ့ဖိကပ်ပြီးတော့ခဲကြတယ်တတိယတွေကြတော့လက်ညိုးလက်ကလေးချာမှဆေးပြင်းလေးကိုညှက်ပြီးစတိုင်ကြကြခဲကြတယ်ခဲရင်လည်းနှစ်ခန်းလေးနဲ့တတဖော့ဖော့ဖိတောက်တော့ဆေးပြက်လိုက်ဖယ်မှာတတွေးမဆိုဘူးတိတက်စတိုင်းကြပြီးတန်တယ်ဒီမှာကဆက်လိုက်တောက်တဲ့နေရာမှာသွားနဲ့ကြိုက်ခဲအရာရှိသလိုတတွေးပါစုံနေရတွေ့ရတော့ဒါလူခက်ကြမ်းကြမ်းခက်မမာတွေတောက်တဲ့လက္ခဏာပါဖေ။ဒါကြောင့်ဆေးပြက်လိုက်တောက်သူဟာတနက်သမားလေးဖြစ်နိုင်သလိုပကားဖောင်တိန်ရှင်ကလည်းခေါင်းဆောင်ဖြစ်နိုင်တာပဲ။ဒါကြောင့်အရွယ်ကောင်းတဲ့အရွယ်ရှိလို့စဉ်းစားတွေးတော်ပြောရတာပါဖေ။ဥရကျော်လူသားမှမဟုတ်ဘူးဆိုတာဖုံးကြီးဓမြတိုက်ခံရပြီးနောက်မှာအကဲခတ်မိတယ်။အခုတော့ဥရကျော်နဲ့ဖုံးကြီးတို့
Shiza sona along gangang na bay lo, show me bia. A shulo luti babia. A coochie zan. Jamie chihao de lo. Sabian lay a tota to. Pounding the chowne. Jizan kong ara goochie bay. Tu pjake be de chinio, tamate dan chacha don tata. A ba, blulule. Tu tane zang yon nali de la. Jizan kong ochie bay, ba tane mu salio. Tu pionai de la. Geno a jan an on it. တကယ်လို့များအပားတိုက်ပုံကြီးဟာနှစ်ခုတစ်စိတ်လို့လူကောင်းဘဝတစ်ခုအရှုလို့ဘဝတစ်ခုရှိနေရမြားဘာဖုံးတိသွားခဲ့ရင်ဖျားဖျားကျွန်တော်တို့တကောင်းရမတိုင်မီဖုံးကြီးချောင်းကိုအရှောက်ပြန်ခဲ့ကြတယ်ချောင်းရောက်တော့ဖုံးကြီးရမိတယ်တကားကြီးဖုံးကြီးတို့ဘလို့ရှေ့ဆက်လုပ်တယ်မလဲမြူစားလေးတယောက်စီရဲ့ပြီးစားရှာတော့သူတို့အစွဲကြီးလို့မကြွတဲဘုရားဘာဖုံးလဲဒီမီအားဥမြင်တင်ညာနေကဝိညာဉ်တွေကိုမြင
တယ်သူလူစင်စက်မောက်တော်ဖရာမှန်တာပေါ့သူလဲတင်းကြိုင်းစောက်လို့လို့ဘာလို့လို့ပဲပြီးတော့ဟိုလူချင်းဘသူတုံးတကချင်းအရှင်ဖရာကိုပထမဦးဆုံးအိမ်မက်အရှာလာခဲ့ပါဆိုလို့ဘာဖုံးသွားခဲ့တော့လာကြိုလမ်းပြလုတ်ခဲ့တဲ့ထိုးခွေးမင်ဆောင်တဲ့လူချင်းအေးပြောတကချင်းသူ့ဟိုတုံးကမြင်ဘူးလားဟင်အင်းဖုံးကြီးမမြင်ဘူးဘူးတပည့်တော်တို့နှစ်ညနှစ်ခေါက်သွားခဲ့တော့ရောအဲ့ဒီလူကြီးကိုမြင်ရလားမမြင်ဘူးသူလဲလူမဟုတ်ဘူးဟင်ဗျာဘာအဖကျွန်တော်အံ့ဩသွားတယ်လို့ဘာဖုံးလဲမျက်လုံးကျဲသွားတယ်ဒီထိုးကွင်းကြီးသာလူအစ်စ်ဖြစ်ခင်လာကြိုရမယ်ဘယ်တော့မလို့လဲမေးရမယ်သူဟာဒီမြေအားဥမင်တင်းချိုင်းနဲ့ဆက်ဆက်နေရတော့သိကြတယ်ဒါပေမဲ့အထဲမှာမရှိဘူးဒါကြောင့်သူလဲလူမဟုတ်ဘူးဥစ္စာနဲ့အလန်းကိုစောက်ရှောက်နေတဲ့တစေပရသာအမလေးလေဟိကဘာဖြစ်တာရောဟိုဟိုကလားဖိုးကြီးကိုကျွန်တော်ခေါင်းတလားနာမှာအတေချာမြင်ရတာအပါရဲ့အမလေးငါသိပါတယ်ဘာဖုံးရောသိတယ်မဟုတ်လားမြင်ပါတယ်တကားချင်းဒါဆိုတဆေပေါ့ဟုတ်ဟုတ်လားဟုတ်တယ်အမလေးဗျနောင်ကိုကျွန်တော်မခေါ်ပါနဲ့ဗျမခေါ်ပါဘူးကွာစိတ်ချအဖမခေါ်ပါဘူးလဲပြောရဲ့သို့တော်ဆိုလို့ဘာများပြောမလဲကြည့်နေတော့ဘာဖို့ဥရကျော်ပထန်းဆက်တွေတော့စုံနေကြပြီဖေဟာဟုတ်တယ်တကားကြီးဘလို့လောက်ကြမလို့ပြောပါအောင်အချိန်စောင့်ရမယ်ဖေဟာဘလို့စောင့်ရမှာလဲဒေါ်ရှင်မင်းရဆိုတွေ့အောင်ရှာနိုင်မှာကိစ္စပြီးမယ်တကမာကြီးကိုဘယ်မှာသွားရှာမတော့ဥရကျော်ရဲ့သူတို့ချင်းလဲမြတ်တာမန်သစ္စာမန်ရင်ပြန်ဆုံနိုင်သလိုဘာဘုံတို့တပည့်တော်တို့စေတနာမန်ရင်လဲဒေါ်ရှင်မင်းရဆိုနဲ့တွေ့ကောင်းတွေ့မှာပါဖေဟာသူရှိရင်လဲအသက်90ကျော်လောက်ပါပြီတကားကြီးရှိနိုင်တာပေါ့ဖေဟာမျိုးဝင်နှိပ်ဆက်လို့တည်သွားခဲ့ပြီဆိုရင်ရောအဲ့ဒါလို့ဆိုရင်တော့အရှင်ဖရာရောတပည့်တော်ရောဘာတက်နိုင်မှာတော့ဖရာသူတို့အားလုံးကံကံရဲ့အကျိုးပဲလေအမြတော့ဝေးရမှာပေါ့ကြွချင်လွတ်ချင်လဲသူတို့တမိုင်းမယ်မကြွချင်လို့အုတ်တဆောင်လို့တဆေလို့နေချင်လဲသူတို့တမိုင်းမယ်တကယ်လို့သာဒေါ်ရှင်မင်းရာဆိုမမျော်လင့်မဲတွေ့ခဲ့ရင်တော့စက်သိမ့်ပြီပေါ့ဖုံးကြီးလဲအလွန်အံ့ဩလွန်းလို့ပါမဖြစ်နိုင်ဘူးထင်တာတွေတကယ်ဖြစ်နေရှိနေလို့ပါပြီးတော့တနာလို့ပါအရှင်ဖရာအကြောင်းမထွင်အဲ့ဒီနေရာမသွားပါနဲ့ဖေဟာဘာဖြစ်လို့လဲရန်သူတွေရှိနေပြီလေသူတို့လူချင်တာကမျိုးသားရဲ့ခေါင်းတလားတွေကအဖိုးတန်ပစ္စည်းတွေကိုလူချင်နေတာလူချင်တဲ့သူကတစ်ဖွဲ့လဲဖြစ်ချင်ဖြစ်မယ်နှစ်ဖွဲ့လဲဖြစ်ချင်ဖြစ်မယ်လိုက်ချောင်းနေမှာပဲပီဇာအကြောင်းကိုလာမေးတဲ့တက္ကသိုလ်ကျောင်းသားကရောဘဲဖွဲ့လဲဖုံးကြီးမသိအောင်တပည့်တော်အယုံထဲမှာမြင်နေတာတော့ပွဲကြီးပွဲကောင်းတွေ့ကြတော့မယ်ပုံမယ်ပွဲကြီးပွဲကောင်းဟုတ်လားဟုတ်တယ်ညက်နေပြီကိုရောအိပ်ပါတော့တခုပဲတတိပေးပြစီဖေဟာအဲ့ဒီနေရာတယောက်တည်းရှောင်လို့တော့မသွားပါနဲ့ဂိုင်းတပည့်တော်တို့နားခွင့်ပြုပါဖေဟာဖုံးဟိုကြီးလည်းအပေါ်တက်ကိုကြွားသွားတော့မှကျွန်တော်တို့လည်းကုတ်ပြက်ပေါ်ကိုစီလှဲလိုက်ကြတယ်အဲ့လိုမပြောဘူးဗျာမျက်လုံးထဲမှာဒူးဆန်တဲ့ဖြစ်ရက်တွေအစီအီပေါ်လာနေတယ်ပါရမူခစ်ကပေးစာတထုပ်ကိုကိုကောက်ကောက်ဥမေကြောက်တလားတွေကမြူစားလေးတန်ရုံးစင်ကလားစာတို့ချင်းထိုးခွေးမင်ချောင်းတဲ့လူကြီးပြီးတော့မိကျက်ဖောင်တိန်ကြည်စံခွန်လူသေးအယိုးစုတွေကြောက်ခဲတလုံးတော်ခွင့်မတောင်းမဲ့ယူလို့မရတဲ့ဂံမီးယားလျှော့ဝတ်စမ်းကျင်မိအောင်ဥမင်ဂူတင်ညိုင်းမောင်မိုင်ဗျာပါဘာလဲရင်ဒူဖျားရှင်ဟောခဲ့တာတင်မှန်ပဲကွာတိလားဘာအမှန်တာတော့အဖာရတွေးဆောင်ကြုံခွေးတဲ့လောကဒဏ်တရားဆက်ဆက်တွေကွာဟုတ်ကဲ့ဘဝဘဝတွေမှာဆွေမျိုးမတော်ခဲ့တာမရှိဘူးတဲ့ဆွေမျိုးကြီးပဲတဲ့ချစ်ပြီးညာညာပြီးချက်ချစ်ပြီးမုန်းတာတမျိုးချစ်တိုင်းလည်းမညာညာတိုင်းလည်းမချစ်တာတမျိုးချ
ฉันหลงยาวิฉันหลงมาว่าไปตีกวยเฉิงเว่ยกวยอะไรจะมีอ่ะรู้บ่ว่ากาดูกาเสียหรือเนี่ยนั่นสอนนี่เนี่ยนั่นมาว่าป้าเป๋สามมาว่าทำไมโอ้หิ้วจีเว่ยป้าเตะสาสูลาจีลาเป๋ป้าเลยเงยยี่สาวตัดที่ยาหลุล่ะเฮาล่ะสายเสียกามาพูดยาวิป้ากาพูดนี่ว่าล่ะตัวสองจงเว่ยเว่ยกว่าจงเว่ยเว่ยถ้าล็อกกันไหมไม่เล่นมังงูเนี่ยยี่มิจานเนี่ยมันล้วนเนี่ย ถ้าเพี้ยเปลี่ยนเปลี่ยนแต่ตัวลูกชูเพี้ยเปลี่ยนลูกชูถ้ามาไม่ล็อกกันเนี่ยอาจจะโกนายมาไม่ชูนายชงยอชงยูรามเนี่ยเนี่ยนารามเนี่ยเนี่ยตีรามเนี่ยเนี่ยไม่ช้าตีสองจงกวยล็อกกันเนี่ยบ่ว่ามาละล็อกบ่โดดตามมหาริจ้าฉันตาเจนุยชานี่ไรจ้าละแล้วหนุยรวยนี่จ้าละเว้ยให้กองกันไหมน้าทองนี่บาร์เรียบเปล่าบ่ยิ่งมึงงูเนี่ยยิ่งมันจ้าเนี่ยมันล้วนในจ้าละ จ้าวอะไรเปล่าไม่จ้าวอะไรเปลี่ยนยุบเปลี่ยนซะมึงงูเนี่ยมันล้วนเนี่ยยี่มันจ้าเนี่ยเขาไปไอ้ดอกไอ้เมย์สวยป้ามันมาเซนซานเนี่ยอะไรฮะน้อชอบไปไอ้ไอ้ดอกเหี้ยดีน่ะป้าได้ปองยี่เปลี่ยวเลยสกายริกาทูชาลีเนี่ยแต่มูจินเหี้ยเปล่าเอเชงอ่ะที่ลมเข้าเบาจะนอนเนี่ยน่าอุดเรศีเนี่ยจะนอนต้องซาลงไม่ยาวโมโจมีเอชูเปล่าไรเปล่าภาษากาบลุชดเปล่าไรถ้ามาโม ลูกเลี้ยสลิงอายาเหล่าเมียตัวน่าเศร้าเลยนิมิวเวลาจอดูเบียชวาตาจีเซมบินาชีเร่แต่เชื่อสู้นี่ละตัวอดีตแคมป์เปียวไปส่วนถ้าทูชาลูเว่จะนอนอดีตหัวเชียบไปพยายามอายุพิโลโคโนโกโยยเอเปียวตัวเกเรเนื้อสีเรียมาจีซันเป้าในเป้าเน่มันเนื้อสีเรียวมียาวนี่เร่สเปนเชลีเรียมาเรื่องเว่นี่เร่ทอมิยาสูสูเร่ยูซากระโดดอพวาจิโอเลมียาเร่ ตอนนี้ดูพ่อที่นอกกันเนี่ยหนุ่ยตั้งแต่ตัวแต่เรื่องนี้ไล่แต่ลู่ลู่เรื่อยให้ออกใจว่าแต่ตั้งแต่ดูป้ากูมีเฮงบีหนุ่ยเล่าให้แต่อารมณ์ยามาเร่ต้องกับบ้านที่กันเนี่ยยูซากระโดดพ่อที่คงชาเลยตาลีเดอร์มาสักกูจะอยู่ลู่ลู่ในตลอดลู่ลู่เนี่ยสเปนช่วยได้ก็ตัวมาเย็นเย็นหนาวเป็นในตลอดลีเดอร์มาใส่เตี้ยมือเรื่อยลู่ลู่ในตลอดลู่ลู่เนี่ยมาจ้าวว่าวงเงินอัตราเนี่ยดูเป็นเลเดอร์หัวจ้าตัวเลย เตบิโลจะนอนรู้อยู่สร้างใจมาเป็นเลเชียเปลี่ยนไล่ลงจ้าเรียนเนี่ยมิ้งเงี้ยจีจะกางไล่เหนือทุกเควไปอาจารย์เชจีเพียงขาโลกางเงียบบอกกูทุบยันแต่นี่ละมิ้งเงี้ยจีเอเปเซเทกามิเชนี่ตัววงวงในท่าโลอะโลมิ้งเงี้ยจีเออุกางอ่ะประตูอุกางในตัวเลยมิวซากระโดดมีหนาในตัวไรจ้าโอ้เฮาเตียวที่มีหนากะน้าเป่าตัวเรนมันเน้นสีเหลี่ยมมีหนามเฮาละเฮาเตมันเน้นสีเปล่ามันเน้นสี ฉันเอามันไม่บุญเนี่ยตัวเองมันเน้นสิมันเน้นสิใช่เปล่าฉันเอาในสกับเปล่าอ้าวเอามาลิบยาแม่เน้นสิอู่กางหลุดหลุดอยู่สาวกระโดดอยู่กางเนี่ยตู้ตะลุมิ้งเงี้ยจี้อาฉันเอาอัตตาเลี้ยใจอ๋อภาษาเพียบีมีลองมีโยเนี่ยมองไรตาเอ็งจี้จะลงมากะมีกูลงเนี่ยฉันเอาตะกูลงกูว้ามอยู่ตัวละเอ็งจี้จะเป็นประตูเร็วมีด้วยสวยไปฉันเอาเจ้าหลังจะจ้าพี่มิ้งเงี้ยจี้อาเลยเป็นโยชิโร่เลยมันเตียว แล้วการนี้จะเป็นจีรีจูจ้าเลื่อนเสียงเปลี่ยนหล่อตองจิ้วขาวิเพี้ยนไปไล่แล้วแต่มีลงจีตะลองกูมั่วท้องหลานเฉยเชื่อมาจารีปุ่นในเด็กชิกันจิ้วมีไรอย่างวะโยฉันเอาแตงโอออกไปพี่นี่ละจ้าจงปุ่นในแกนี้อันนี้ตุยองเมริโลกินเดริโลไม่มาเรียกเชมเปล่าเน่หวานตาอายันและยันหลังก็ฉันเอามีสวยขนาดกูเน่จ้าปุ่นส่งอชวยส่งตุยองเมริโลกินเดริโล คนนี้ได้ชิกันเนี่ยคงชาเลยเด้เช้าลาบีเฮตุยเช้าลาบีเชมเปล่าเนี่ยตุยเช้าเมรีเอจะนอนพูดแผลบีรอเอี่ยมาใจเย็นจีอากูสวยกว่าวันตัวเจมอเน่เชมอเน่มาเล่าจ้าวันเน่มาเล่าจ้าวันเน่ทักกะใจเสียใจเสียเฮ้ป้าพงบารีเช้ามีอ่อนยาเลยมอเน่เชมอเน่เอ็งแม่แม่ปีเช้าเนี่ยเนี่ยดูเลยท่าท่านี่ทับบี โจเซียมเขาเดชเช้าเช้าเสียไอ้เมโซจะนอนกงถาวีป้าพงกุลและเอาเชียงอ่ะป้าพงอ่ะป้าย้อยมาชิโอพี่เบลตัวลุมาชิโตราลงพี่ยาโจถ้าสายเสียยี่ป้าไอ้ยาบัวตุยาเลยซะจะนอนสายเยอะกว่าเมียนพลายเดไม่แน่ชีทาเลยซะป้าพงจะเบลตัวเนี่ยเปลี่ยนอะไรบ้างไหมพี่ยาจะเบลเปลี่ยนอะไรยูซาลีเตยองเสีย ดอเชไม่ยาสูปาลานายเอาจูซาว่าไหมจะไปรอเยจะไปมาเลยมูมาเลยมาลิวรอพาพงตันนายตมยาเศร้าชาวปีบาพยาอุรอเตลีเอชาจอเฮ
เฮ้ถ้าสู้อ่ะป่ะถ้าตัวไม่พอหูละเฮาแต่ตัวไม่ใช่หรอตัวเบลมีสายเสียพะยะพงจีอุยยาจอยองจีเลยตัวจะเนี่ยเปลี่ยนอะไรไหมสายเสียเลยที่มาไว้สั่งในบ่จะเอาป้าเปลี่ยนบ่ไม่ยังอุ่นเลยจะเลยเลยซีจ้าละเลยกางที่พิเศษสู้ที่พิเศษอ่ะตัวขี้ตัวไปจีวะฉันตาอ่ะตัวเสียอ่ะตัวเงยอ่ะตัวเสียตาไปว่าเปล่าอ่ะป้าจะเอาป้าลูกมาจ้าลูกทางอะไรจะเอามาลูกล้านหรือล่ะ จะนอนมาลูล้าร้องลูล่ะจะนอนมายองจีลูล่ะอากูไม่ยาลูล่ะตัวเบลตัวมาเลยตัวเลยเทมาเป็นสันเนื้อดูระเดียบยามาไม่เชียวสาวร้องอะไรเบลปาลูพูดตัวมาลูเลยมาเปียวไล่แค่ลูเบลโคกี้เรียบพะเยาวันร้องเนี่ยพะอากูจะนอนปาลูเที่ยวเดทางกี่ยาเลยอ่ะป้านี่มาก่อนยังประตูพิวสุมาเลยเช่นพะยาเปียวใส่เสียจะไปโดนไล่ตัวไม่พะยาไล่ตัวยาวตัวตัวเนี่ยใส่เสียตีลูล่ะจุยมาละที่กาเวสเอาเนี่ยไม่ยาวล่ะ มาเพียบเบาไปยาอาป้าอยากจ้างงูจะไปรอตีจังมาไปยาตัวก็ยังผิวบ้าอู้รอติ้งเงี้ยมาเลยไปยาอีเล่อาลงอ่ะด้วยสองจงเวชีบ้าไปตาลูกไม่ย่าจ้าบ้าวคอร้ายเล่มันลามาคอเวเล่ลามันเนียนเบ้เนียบแย่รูปวาสุระเจ้าหนี้ไปไหมเอ็บแย่แย่จ้าละไปเลยถ้าก้าใส่เสียรูเสียจะไปโอพงจีรูเอ็มยิ้มอยู่ในมาบ้าสแลนหนุ่มมาส่งเดียวกายไล่ตัวบ้า ใส่เสียรูเสียจะไปใจเด็ดจริงจ้าหุ่นลากิจ้าพงจีมีจะกล้าพูดถ่ายจ้าละแม่บ้าวันตายยานจ้ามาไปยาคุณผิวบ้าไปยาจะนอนอยู่เสียเอเลมิเชียวเอาเวซาเลมิเชงวยเลมิเชเชยตัวไม่เอชมาอติไม่สวยเลมิเชอาป้าบ้าจ้าอยู่ดีอาจิตทั่วตัวอะไรเลยอาจ้ามาชีเป็นแนวที่โลจิตทั่วมาตัวไหนอ๋อพงโอจีอาป้าเอาช่องโลเลวเวอตัวนี้เอาวันไล่ปีอาไปกูนี่ตั้งไงรับยามาห้องมาเลยอ๋อ ตัวพ่อฉีวนตัวไปเนี่ยตัวเย่ตัวเย่ตุเรียบอกว่าโยกุตุเรียใส่กะลงโซ่ใส่โซ่ลาโลที่เย่ที่เนี่ยมันเนี่ยไม่เต้นตัววุ้ยโซบีโชคชีลูมันโนกินพี่เหรอล่ะพี่ใส่เสียใส่เสียเชื่อเปล่าเปล่าฮะก็โย่พักให้ซาเลยเสียรอลุไลลูกว่างั้นเลยคุยด้วยมาด้วยว่ามาลาโลงายอมมันยาวตัวเย่ลูเมย์บีไล่เขี่ยกว่าพระเจ้าไล่หลายอย่างรู้ไหมอ่ะ งาลูใส่เสียเปลี่ยนห้องไม่สูเปลี่ยนน้ำเข้าเปล่าเปล่าอาป้าน้ากูไล่มันรู้ป่ะชอบกูง่ายอยู่ดีดีงวยก็เป็ดเป็ดตัวชุดตัวใส่เสียถ้าเสียเราไปไหนจ้างาลูขยี้ตัวเองแล้วมาลูตัวตรงโบพงจีส่งไหนจ้าฮะมาเข้าจ้ากูอยู่ยาไม่อยู่ไปยาเสียเนาะพาพงกูเปลี่ยนปีปีแบบยาเนาะเนาะชุดยาไม่ใส่เสียเจ้าตัวเสียเราจีก้าใส่เสียกูอารมณ์เข้มงวดชาลาแบบยา ใส่เสียรูดมีอะไรแข็งยากระเดกใส่มาคำเช่นนี้รับว่าใส่เสียกามยามาอยู่แค่ยี่ตู้จ้างกูมาลานี่ดอเรย์ย่อฮาบยาอาณาเสียบยาพาพงตุยจาราเชื่อไปไม่ใช่ตีไปไหมตุยตายโลกเขมิจงจีแต่ยังเส้นพิจารณาไว้โอจงเล่พาพงโอลิซาบาร์เอโกโยเย่ลิซาอยู่บยาเกษาชีตีเลยปีบ้าท่านเอ๋ยบาเกษาชีตีลูรงบยา ขมยาโรนูกาเพดว่าเกษาชีจำลูรอถ้าการอบยาเฮ้ไงอยู่อับยูจีมันมีอากาศแต่เฮ้พี่นี่กูยูกูอัตมามาเนอไลมากูยูเล่นเพียงไปรอเอ้อับยูกาขมยาเกษาเปียวไลใส่เสียพี่มาเปียวบามามีเปียโนมาไลอับานากูไลมาลูบามาทุยากูเปียลางมาลาใส่เสียมาตีเปียโนไหนมาเอมาเอปั๊บพี่รู้เลยชอบพี่ถ้าก้าพาทุดงอับยูกาวยา ใช่เสียเมนูเสียงตะเบะทำยาได้แค่ยาปีเพียงแต่เลี้ยงขาตัวเรื่องจังอามารูตีปีเสียมังกรจ้าวมิงโก้สานิตาเล็กขึ้นรู้ปะอารูจ้าตัวมียากะมิงโก้มองลิลูมองจิลูเข็นจ้ารู้ปะปัจจัยมาจีเวชกะอารูจ้าตัวเรื่องมิงโก้ทำไมไม่ช่วยปีมาช่วยเนสังเพียบปีบัวปะทำไมเสียงเราจังโก้ส่งลาป่วยเมนูเสียงตะเบะขี้ถั่วตัวเรื่องจังตียอ กูอยู่ในอพยพไล่เขยไปรอปีอะไรบ้าที่ทุกข์กับอาป้าด้วยก็เช่นประสูเนี่ยเอ็งจีปอบเลนเล็กกระดงมาที่ทุกข์กับอาหม่องสายเสียด้วยลุยเอ็งสุดเจ็บเปลี่ยนกันลงจีเนี่ยเชื่อเอ็งจีและจุดนัดเทวะชอบอาหม่องอยู่เนาะอาม่าจะน้อยอาม่าโคตรอะไรเจ้าเนี่ยมาสูเนี่ยอากวยบีตรงขานี่เลยอพยพกับมันมีอากาศจะนอนละเที่ยวอาทุนนัดเที่ยวเทปีจะนอนประคองกูพบวันเลยแล้วเนี่ยป้องเนี่ยบ้าอาม่าจีก้ามังเงี้ยเลี้ยว จะน่าชูยาเลยพบว่าเลยว่าอาม่าใส่เสียมังงูบ้านเองก็มองเอง
Bapono Amaro go yuru ye sidana mitaria. Pusen lighta. Chenopo Amaru Juaka. Namaru tashi de mita sidanao. Cheno tambuta liza, the diani bare. Cheno kadoke biasi ama. O ngamau ye. Cheno jizushin papon ye chanshi yao. Uzwa lauchi kato lighte. Biro ama mamiani go yugo kato lighte. Wanta lono. Yeri kato yene. See link jani de. Cheno pianta yalito. Alo, Ama Mamiane Pony down the Lubuji. Go you do ye mielo e male, yeri, shili kolo. Ama Mamiaga, ye urigo, len you net the yin, don't ye so I shall at it. Yea, Amaru ye, hurry shawe machinoru amaru ye. Mielo e yanga, the lane see jarin ye, said we are. Bagata na meje, hands out ye a limashi. Shoot out dancing in the long ladurum ye oo. Yea, said we sura. ကျွန်တော်အကျွမ်းမဲ့ရှင်ကြီးလေးစားနေပါတယ်အမ။ဒီမြစ်တာချက်ချင်းတက်ပင်ကိုကျွန်တော်တနေ့ရှီလောင်းကွင်းကျုံမှာပါ။ညီကြီးဩဇာထဲကွင်းကျုံမှာပါ။အဲ့ဒီမြစ်တာတက်ပင်မှာအတီးပွင့်ရွှဲနှုတ်တယ်။တီးပွင့်ဝေစာရှုံးစုံနေတာကိုကျွန်တော်မြင်ကွင်းကျုံရပါလို့ဤလို့ဆုတောင်းခဲ့မယ်နော်အမ။ဘာဖုံးဦးကြီးနဲ့အမများတို့ရွှာသူနှမရရဲ့ကျေးဇူးကြောင့်စွကျဲလက်ပြတ်တထဲတည်းရှိတယ်။ဒါဝတ
ကျွန်တော်ရှိုင်းကြီးလက်တုံနဲ့ပလီကပ်ပစူးအတင်းနဲ့ကဝါလွယ်အေအဝါနုလေးလွယ်လို့ဘာဖုံးပြီးတဲ့ပတ်စံနဲ့မြို့တမျိုးရောက်တော့ဖောင်တိန်ဆောင်မိချင်မြမတောင်စီတချို့ကိုဝေပြီးလွယ်အေးထဲမှာထည့်ထားလိုက်တယ်။ရွာလေးငါးရွာကိုကျွန်တော်ရောက်ခဲ့ပြီမဲ့ဘာတိုက်ပုံအကြောင်းကိုစုံစမ်းလို့မရှာခဲ့ပါဘူး။ဒီလိုနဲ့တောင်ငူကိုရောက်ခဲ့တယ်။မြို့ပေါ်မှာအပားရဲ့တည်ထောင်မကြောက်။မိုး
Julo Luji Lawe, how de party? Dipon Pinzane, Savinciane, Luigi de Longo, Luetaria. Nakamwe Kagazi Barino. Pare Kamia, Goya Sara party, eh? Nomue, we a bar. Nomu, what a near dante yarema gani, eh? Yama Ajuji, Nimianem ho? Yene ba, do gani the chinsore. Galerine, Pioni Abewe, Papiloro. Di edega, eri Ajuji, duigelore. Duigelo. ဟုတ်ပါရဲ့ညီမအဲ့ဒီလူကြီးကိုဘလို့တွေးခဲ့တာလဲပြောပြပါလားယင်းနေအဲ့အဲ့တဲ့နဲ့ဘာတော်လဲဝေအတိပါညီမသူ့ကိုလိုက်ရှာနေတာပါအယူကြီးကအရှမ်းသဘောကောင်းတယ်နော်ပြီးတော့သူကအရှမ်းအံ့ဟုတ်ကောင်းတယ်အဲ့တဲ့နင်းနမယ်ဘလို့ကိုမိုင်းမှာညီမဖို့ခွထိုင်ပါကွယ်နော်မအဲ့တဲ့လေးကိုစားစရာတွေချပေးနေအပါနာမှာထိုင်ဝေငါစားစရာတွားယူခဲ့မယ်နော်မကြပါဘူးဗျာအငွေထောင်ထောင်ကောင်းရင်းပေါင်းန
ตาสตาจ่างมีพอสีสันซาแม่หนอมูโอ้นี่งานนั่นไม่ตีเลยเอ้ยอ๋อพาร์ตี้ขอไล่เดินหน้าเมียวมาท้าลูกบ้าบ้าเจ้าสุมีอาจิตเต็มอะไรเนาะแม่หนอมูรู้ด้วยกันเลยเมียมาอายุจีจ่างเปียวเบาเนี่ยนี่ขนาดสาวงาโซตาผู้ตัวของไม่ขนาดเนาะก็ยังมาลีแม่หนอมูเล็กเนี่ยพี่ถอดตัวเลยซาผู้กว่าโอเคพาร์ตี้จะนอนกองเงี้ยเบาเนี่ยสตาจ่างกูโซยูซาบี แม่ดูนี่เรียนมีกี่อย่างเลยค่ะชินุยก้าก้าตะควักกูต้องไล่เด้เอเด้กูไม่รู้แบบขวานน้องมูอีกูไม่ฮอรี่ลุนนามิกาโซตาโพเร่โอเคจะโน่นนามิกูไม่มาโซตาโพโซตาโพอ่ะกูด้วยเว็บกูไม่เขาบอกอีกอย่างกูโซตาโพรู้น้องมูรู้ด้วยกันเลยอายุรู้รู้จีก้าจะโน่ยอดีตว่าเปียวเปียวว่าที่มาพาร์ตี้จีก้าตุ้ดมีโอเคยังรู้เปียวไล่ต่อมาน้องมูก้าทายมีเปียวเปียวอะไร กูไม่นี่บาลลงเลยจะโน้ไซส์เสียบ่ะไซส์เสียนี่ว่าไซส์เสียสุราลูเลยหูตะเชนเวลเลงการีอะไรไซส์เสียสุราลูเรจังโตต่างเนจังต่างยาเคเนกาชวาตูชาตมาเลตมาเรจังปีรอลูเรย์ตัวเรสวันเนเชยเนจังลูเรย์ตัวกาสิเงกาเตชยังเชิงกันเนจังลูเรย์ทารีอูซานเนปงโพชีลลลลตู สายเสียลูกคนนอมูถ้าสงอารู้จังเลยชีมาปอนอชียามาปอกยินตุเยกาวนี่กยินมิวเชตตอนไลน์ตมารีกยินกะกยินลุมิวรุเยบวาดเลยทารีเลลีลามิมยันปีชีลูชาราชีเตนาชีมาปอโอ้สายเสียสุระอัตลุลากูไม่พี่ว่ากูโซตาปอ
Chúc tôi cái gì mâu số xin lại ta. À mấy lại ta yó. Sĩ đà bê la. Sĩ đà bó, cô xó yá. Ta à xe xí lô cao nè. Xong ra gà nguy bia bà nó. Ê, ngà bia mà bó. Phá thị gà bù bia nài bó huy. Ngà chàng mà bia nè. Nên cháu ngà. Sa yi xe bù yí cao nà bê. Kê. À xú lô lù chi cháu ngà bia bà mà nò mô. Thì lô hê. Ngà rô tăng chì mà. Sẽ mô thị xì thị xù ra xì đê. พะยาวเป่อตะบูเรลาซันสะตงสะลีสะงาต้องเยเจ็นบาเรตะนี้กะพะยาวเป่อปี้ตวาเรอะรี่ญะกะลาพี่นี่ญะสู่ชิเมเนญะบ่อสู่ชิเมเป่อปี้อ่อชันอูซีไวงาดาตัยกะตูเนียกะเนเอกะนาโอชันเป็นนี่ชันบ้างเมเช่ชันไตป่ออิงจีเนชันอูซีเชจีลွယ်เป่ชันม้องตันตะญะญะเนก้าบ่องกะแลเปถงตันเนญัยมะญัยเมไซซะยาเย ရှမ်းအိုးစီလည်းပြီးရောမြန်မာဒူးပဲအစိုးတီးကနေဖြောပေးကြတယ်။စိုင်းဆရာဒူးဝိုင်းနဲ့ဝင်လာတဲ့အဖိုးကြီးကအသက်ကြီးပြီ။သဘင်ရှည်တွေကခုတ်ပေါ်မှာထောက်လို့မျက်နှာကဆယ်ပြားစီလို့လေးတော့မသိရင်ငါတို့ကရင်အဖိုးကြီးလို့မေးရုံနဲ့နှကံမွေးဖြူဖြူမဲမဲထူချမ်းကြီးကပါဇက်ထဲကိုကုတ်ဝင်ပြီးကွန်တရီပြီးလို့ပြင်ကျန်းတိုက်ပုံကွန်တရီပြီးရှင်ခွေးနေဟဲ့အတွင်းစွတ်ကျဲပေါက်ပြင်းနေတော့
ลูกเอ๋ยเจ้าเลยตายเลยไปเล่นนี่เรื่องมูลาอุ้ยเฉยอยู่เย่ประเด็นที่เอี้ยมาป่ากางจีเบลก้าวอยู่ปกครองบ่มาเล่ลูกก้าวเว่ยกลิ้วอยู่ลูจีอยู่ตบหัวจ่าแล้วก็ตีลายจ่าระที่มาอุ้ยเฉยอยู่ลูเตอพูจีกูอยู่ดอมูกูอยู่สุริจ่าระพูจีตายปองเชื่อแบบมางาจะแต่งเสร็จเลยจะแต่งเลยตีนี่เอาไว้สุจ่าเลยดูไว้งาตีเลยตุลูกะอันยังกาเลยมูบีมีจีมีน่าเอี้ยเปียวนี่เลย มูลาปัจจามาคุยด้วยใจละห้องจีโก้วันนั้นจะชูกามาอยู่เท่าไหร่ต่ออาการกวนเจ้าตัวรับบ่ฮะจ้ารอดอมุลเอาเตะไม่ใช่หมอลาบีมาก้าไหนเนาะเฮ้อาการลูจีว่าล่ะตัวมันมองอดีตมาเรียเลยเลือดดุยน่าลาบีในโมเดลลูเลมยังร้องอยู่เนี่ยบีที่มาอายุลูลูอุ้ยเฉยอยู่แต่จีก้าแต่เช่นตะโปกก็สบายอ๋อที่มาไปอายุลูลูจีก้าเป็นยาพิจารณาเวลาไม่เต๋อ แต่เช่นงบยังสูบิการาเวเอเดย์งารุกินยืนเลี้ยมยามาสะดุยยกตีรีอันยิ่งหนุ่ยจีบุรอยามาแต่เช่นงูเช่นงูก็อัลโลชานี่เอาไปเลยลูจิกาแต่ยังสูนิท่านี่แต่เช่นยังเนี่ยทุสัยก็ช่างทุสัยก็สังเหตุก้าวเนี่ยแกอัลโลก็ลอยก้าวเนี่ยแกงาจูบยามาเหตุมาก้าวแกทุสัยอัลโลลอยเนาะงี้แต่เลยสันไปจ้าตุระเกบว่าตีปีย่ามาเหตุอายุลูตายปองเชิงกวนเนี่ยลูจิฮะ นัดูเนี่ยกายงานเนี่ยเช่นแบบผมมาสู้ชาใช้ชาในภาษาในเพียวไปก็ยังพ่ออุ้มยามาพูดโมอเมโอแต่จีรุไลเวไปเลยแต่จีรุเย่เมื่อตาจีจะมาชนะบาสิอุ้ยเฉยอยู่จีจะมาชนะบาสิสุดเลยสุดท้ายมีดาสักการ์อยู่จีเนตุรีจ้าอย่างไปอายุลูลูจิโอปูบิโอลิซาตัวจ่าเลยอายุลูอพาพูจิกาดูวันกู แต่สันจะต้องมีงานสู้ชาหรอดูตมาริกาวันตาลนโลและโอชีบีอพาจะมาชนะบาสีเลยอพูจิอาสุยาเรงวยามันเนวชาดาอาลงเปียงเวตัวเราจีบีดูไรงาที่จูจ่าเลยที่ลุลุมยงอารุเอชงามาด้วยบุบุอคุมาด้วยยาจงยาบีรออันออลิซายาระอคุตูป่วยจีป่วยลาปริแต่จ่าดูเวบีรอเจ้าตัวบีที่มาออโต้สังชาเกเนลูกาตั้งและสาสติกระกุมีเบียมาทูเชบี ชาเรงวิสกุไกลูอุตหูตัวลานิเตะเปรย์แต่เชลขมิมยันตู้เห็นตัวเลยชี้อะไรโอ้ยูโรลูจิโอเป็นแสนเปลี่ยนไปมาลูเวลาถ้ามาเมาตู้มีตาสุดตั้งยังเช่นอยู่วันตาอายาจุ้ยมวยบุตัวตลางอารมณ์มันเตียววิทยาสุราเอเดติเดจ่ายไหมอารมณ์ก็ยังชอบมารอตลาดต้องลุยชาเรงมวยเวนอตัวเจ้าเป็นสังกูมันนำโยเลยงารู้ดีตาพยายามไปปีตัวตีใจ ยาเป็นล้านตาตาสกาวไว้ส่งยังที่อายุลูกเพียงจะได้ปองเชียงเว่ยเว่ยลูกที่จางหัวเปียวเพียจ่ายงารู้กินยังสู้กับกินยังพ่อโอริส่งยังตัวก็อายุลูกมาเปียวเจ้าตัวก็กางจีลูกเปียวจ่ายแต่เนี่ยงารู้ชูมาตามหมดจะไปว่ากางกางชาจ่ายชาวจ่ารู้ยอมไม่มาดูยอบอต้องยอมจะสู้งายอมจะสู้ว่าชาตูชาเสบียนเสบียนชาตัวชาการสู้จะน้อยช่องเนี่ยมาเอเนจ้ากะ ดูแต่จ้าลุงไล่ชาวนางารู้ว่ามันเตี้ยงารู้เนี่ยปลาลายคุยอาจ้าในชาบี
Maybe my paint your sway with the king and peppy or ma. Garo, but thing up chichara. Eddie ma jaga, wong and a hay me to a la. Jadan jagariga pidua pijabi. Jane pepe soniraga. Aye, no solu ye. Emoji no pa toye behe. Pimulamantio. Emoji no pa toga. Tamaji lane soka me. Jago hello. Garo go na so se. Garua na go so. Jajia amiji shan be hegene hegene. The sepia the lantern light. Amujia the dig on it, eh? The maji miau be. Jamia long jim pioneer. Dogaji. New Naru shamalabu. Naru makaineno. Naru ningo jabare. Pioin so so in pure a tenly don't be. Jasure ganga. Jabi peeing con oda. Jagale. Lumia in shane. Padugo con o shamalis sura jagan chownira. Do a hand gong in jar a sham woman sway you. Maru shwata, gain the cotama, so boila so ye. Jago, the ujin ye sign lane tootada. So boila machilobo. She a goonie lane tani when copying Maru came up. Maru got a ye shame a jajao. Big amatio, she sign shimmy shire. Maru don't oo tato lane meow, hand be so nido. Jaga will be meet you a minute bob by your head. Era pietanaha. จ้าสุเรตอกองอ่ะอสาวพะน่อมเลยสุเองอกุโลเวมีเปมมากะเปยีจีอมีเนี่ยต้องเล่นเจ็บปုတ်เตปုတ်ปี้ยินต้ากองพี่ขอนออยอตู้กูลองตู้ละจันซวยจันเนี่ยอ้อมมีก้อมมีเยสายเปียงโลต้ากองน่ะพี่ไม่หลบพอเลยไม่โอเคบีโกโจอซวยเนี่ยใกล้เพ็ดตะเตรู้สุเองกอกกะนี่ฉีบีลั่วกันเนี่ยตีราตะติถาอ้อมมะเลยห้องน่ะจีเกร่อมุบางารู้จ้อมเมนน่ะเปียวลั่วกันเนี่ยเปียวเหมือนกันไล่เฉยง จ้าจี้เยซูซูวาวาหิ้งตะเนตูงารู้ต้องหยอดเทกะตะหยอดจ้าแลจ้าปะสะจ้าปาตวาบีลูเทนเปช้องจี้เฉิงมาเวเอ๊ะอำมะเลอำมะเลหนอพะยาเยกะญินเปญจี้เยก้ายบัวเนลูตะอู้คงช้าไลตาญัสวาพะยาจ้าดามูโจคงอ้อพู่วิบีอมีปုတ်อายุเนจ้าเยคาบอลูตะอู้คงช้าไลตาจ้าอาคานาบีเจลองซอหิ้งโลแล่นบีนอกเปญจ้องเปญไลตาจ้ามีจี้บัวจ้า เต็มเป็นบัวคงช้าในลูกกาลีดองตันผู่ป้องกันตะต้องเป็ดกูก้าวมาเวจ้าเยญญนาชื่อเอาเป็ดแท้ไล่ตาจ้าจี้เยหน้านูกูตะต้องถีบีอะตะกงเฮ้มีเปียมาลูหล่นดอตาเรเพ็ดเนราจ้ารู้จองนูหาณคังโกใช้มีถิมิเยอะเต้ไข่เมียนาเจนปิรอลูเหล่นปิราจองซูเยณคังเนมีจีตะมันตะเล่นเปลี่ยนเปียเต้ปู่ฉิงหน้าจูบีเตยอ๋องารูหาเลยไม่จ้าวดอเปอั้นอ้อนี่จ้าราจีซ้ำมา จ้านักเข้าในภาษามาตุ้ยเนี่ยมีจีรุยอไม่ตุ้ยเปลี่ยนไปลู่เล่งอ๋อเหตุตุ้ยอยากมีอยากก็เช่นนี้ละฮูลูคงช้าลูกข้าจู่ตัวเนี่ยดูเลยจ้าจี้อยากข้าก็ไปลู่ล้นไหลกงท้าไหลโดดตาทับไปเฮงไหลก็เช่นไหลข้าก็ไปลู่ไหลเล่งพี่มันลู่ล้นไหลแชมป์พี่บอกข้าจู่เนี่ยเสียดูมันลู่อ๋อแต่ปมบอกกาคงช้าในลูกกาแต่ต้องกูเปลี่ยนกางลู่เปลี่ยนมันลู่ล้นในตรงมาเว แต่ตรงที่เหมียวไปเชนี่ตรงมาแล้วชีตะช่างอาจารย์นาจีเล็บเปลี่ยนนักก็เชนี่สู้เหมือนตัวเราจ้านาจีแต่วังวังแต่เฮงเฮงโอ้เฮยช่องกันแต่ก็เชลูนี่ชะจังยี่จีรุยตะเป็นไงรุยโจเจลื่นเสียงก่อนเลยลูเล่ช่องกันโอ้เฮยแม่จ้างกันมาเป็นจ้าจีหนึ่งจ้าตัวเลยแต่ตรงเหมียวไทยลูกาแต่ตรงกูมีจีบอกพี่ชายเล่จีไรอะเฮ้ฮะท่า โอ้ป้าจีโอ้โอ้อุ้ยช่วยโยกอะไรอยู่จีเฮ้ไม่หนอมูที่ลุงมาพิอเนลีป้าจีอ่ะป้าจีทักแค่จ้ารออันนี้เราไม่ลาเนี่ยแค่ละละมาเนี่ยจีจ้าเว้ยสบินเชี่ยเขาถ้ามีหน้าเสียบยาสีปองแสงนักการเมืองก็เกาทุ่นเนี่ยเนี่ยเป๋เป๋อันยาเพียงจันไต่ปองเชิงเว้ยเวทารีอภูจีอันยูยังลอยเอ๋ยพังพังจีลอยโลจ้าเนี่ยนั่งแรงกว่ามาชินะช่างเชี่ยกาบีข้าท้าวเช่นนี่ละ แอนนากาตู้มาแล่นเชี่ยบารังเราไม่เมียมูจ้ากันนากูมาแล่นเชี่ยกาใส่โลที่มาไต่ปองเชียงกวนในลู่จีกาแล่นออนไลน์เด้เฮ้แล่นแต่มาลาเก้เฮที่ลู่ออนไลน์ตัวมาเชียงอู้เจเจเอ็งจีโจเนเอเชียกินตัวตัวไปสู้ตัวตัวลู่เยอะตัวเชียงแล่นเจเนวันลาเราไม่ลายอ๋อสู้ไปละเว้ยไปละโอ้สู้ไปละแล่นเนี่ยเป็นไรจ้าเว้ยมีแล่นจะกาจะก้าวที่ลาเว้ยกูกว่า Min te tore kao me. Chong lan chaka ka jo ni e cha go piya lu ti ra ba ba che.
တကယ်တော့ငါကကြားကိုခါကျူအောင်တပင့်ဘွားနဲ့ခုံချပေးနှာခေါင်းကျူးတွားကျူးအောင်တတုံးနဲ့ပြတဲ့ဘာကြီးအများကြီးစွန့်လာနော်မင်းမြင်သွားရလားနော်မူရောအမိုးရောလည်းမြင်နေအဖအဖအရင်တတိကောင်းလာပဲအဖကြီးတန်ကြားမခုံမချရင်ငါတို့တော့ရောက်ကြားစာဖြစ်ပြီပေါ့အေးညီတို့တင်းနေမစီတင်းလို့ပါတင်းနေစင်ကြားမမဟုတ်ဘူးရှင်မွေးကိုက်လို့လန့်ပြီးအပမြင်နဲ့တည်ရောပဲ ကျေးဇူးပဲပါကြီးစိုးပွေလာလေခီးသွားတယ်ဆိုပြီးဘလို့လို့ရှောင်းလာတယ်လဲမသိဘူးတော်စုတောင်စုတွေကသူတို့နှစ်ဦးကိုလွတ်လိုက်ကြော်လာမသိဘူးကြားကြီးကကိုးတောင်နေပါရှိတယ်အဝါနဲ့အနက်အစင်ကြားချင်းဦးကောင်းနဲ့တပိတ်လုံးမကကြီးတယ်ဒီမှာကရင်လူရွယ်စိုးပွေလန်းကကြားလက်ပတ်မှာစူးဝင်နေလှန့်ရှိကိုဆွဲနှုတ်ဖို့ဟန့်ပြလိုက်တယ်။မောင်ရင်ပြားပါကြီးလန်နှုတ်မလို့လားဟုတ်တယ်ဗျမနှုတ်နဲ့မောင်
จ้าต้องเอาตะปีบ่าวไปบาจีจีนี่บ่าก็ยังมอซูซอปวยลากาเชิงก็ไปจ้าเตนี่ก็ลั่นตัวเลยเฮาเตซอปวยลาจ้าต้องเอาอเชิงตะปีไปตะกางงาลูซ่าเลยจ้านักกางงาหนวาเรวัดตุยซวยเลยจ้าซอปวยลาไปต้นในชาไปตีจ้าเอาทูลันในตะเคราหารูกินยามอยวาเรมาซอปวยลาอูงะจ้าไหนลูกขอจ้าเร ตุลาเอโมซูเรียกาลูเรียตะลีตะซาเนียปิจาเรซอปวยลาจ้าติชิเอาตูตวานิเรไตปงเชิงกวยเนลูชิกะเลซอปวยลานอกกานิอตากะไลตวาเรซอปวยลากะจ้าเล็บเปมาไซวินเนแหล่งโกอะยูกะนิซวยนอโพกะไลยออะมะลีเมสวาพะยาฮ้องแนจีโรเกรอมูจาบาลั่นยูโกซอปวยลาอไกมาตีตะลูญิงนิยะจากะโชชิอะตะวินบิอะตะแนจีเนออเย ซอปวยลาโกอซวยชิลั่นเนลั่นปงไลเฉยไตปงเชิงกวยอู้ชวยยูจีอาซอปวยลาเยปะซูโกนอกกานิเลคเนซวยบีซวยเยลွတ်ပြလိုက်တာပရိသတ်များရှင်နောက်ရက်ဒီမှာလဲကျမတို့ရဲ့ channel ရနေအခုတင်ဆက်ပေးခဲ့တဲ့ဇလန်လေးရဲ့အခန်းဆက်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်အခုလိုမျိုးအားပေးနားဆင်တဲ့အတွက်လည်းကျေးဇူးများကြီးတင်ပါတယ်ရှင်